Good afternoon. Welcome to the fresh topic. Welcome to the new topic of the Unit 3, that is Production Management System. So in the earlier class, we have completed the Unit 2 concepts successfully. Today, in this class, we will start a new topic called Production Operations Management, POM, Production Operations Management, and introduction to the layouts, right? So this is another type of system where we can see the physical structure of a management system that will go into the in-depth of the subject. See here, coming to the topics to be discussed is production management system. In this production management, we are discussing the topic called plant location. What is the meaning of plant location? What is the meaning of plant layout? What are the factors affecting the plant layout? What are the factors affecting the plant layout? Next, coming to the types of production system. So we are having three types of production system, that is a job, a batch, and a mass production type. Next one is production planning and control. So see here, production planning and control. So in every manufacturing firm, in every factory, whenever a product is manufactured with less number of materials or more number of materials, everything should be done properly. Planning should be done, and control should be done. So demand forecasting, routing, scheduling, dispatching, and follow-up. So these are the some of the items which will be discussed in this production planning and control whenever the products are manufacturing. Next one. Next topic to be discussed is break even analysis. Break even analysis means when does this break even analysis comes, right? So during the business process, when does the break even analysis comes? At one axis and loss at one axis. So whenever there is no loss, whenever there is no profit, there is nothing but break even analysis in the business concern. Next topic is supply chain management. What is the meaning of supply chain management? So that is a things we will discuss in this unit. Next, competitive management versus supply chain strategy. So competitive management means outside what's happening, the management concepts have been arised, and issuing of this or making of this will be difficult. There is a supply chain strategy, competitive management. What are the drivers of supply chain? Next, project scheduling. So this is one of the important topic to be discussed, which will be very useful for mechanical engineering students as well as civil engineering students. That is nothing but project scheduling, the applications of CPM and PERT techniques. What is the meaning of CPM? CPM is critical path method. And what is the meaning of PERT here? PERT means project evaluation and review technique. And some of the problems related to the CPM and PERT we have to solve. So these are the things to be discussed in this unit 3, which will be extended in the third year of BTEC, right? So these are the topics to be discussed. So we will start the topic. So what is this production operations management called? Production management means we are producing something and we are managing it properly. That is simple definition of production management. So what we are producing, how we are producing, why we are producing. So we are having number of questions like that, right? So whenever we are producing, what we are producing,
Then in that what we can come number of things. It may be glass material, it may be rubber material, it may be wood material, it may be iron material, what type. So like this, you are having a number of things to be discussed when coming to the material types. Yes, admit. Okay. What is the meaning of plant location? Plant means a factory. Plant means an organization. Plant means an industry. Okay. So plant location. So where should we locate a plant whenever we are having an opportunity to do the business, right? For example, you are interested to keep a factory or you are interested to keep a business in a larger scale. So at a larger scale, whenever you are planning for a doing any business, we have to approach the government and we have to take the permission from the government, right? For example, if you see an MBBS doctor, so whenever he want to practice, right, whenever he want to do practice in the society and doing any practice, any taking a shop and opening and doing any practice like general physician, dentist, cardiologist, or any Ayurvedic doctor, what they will do. So they have to get the license, they have to get the registration number, and later after getting registration number, they have to write the registration number on the board of the business what they are doing. Then only that person is a valid, recognized, qualified doctor. When you don't have any qualified registration number, automatically you will be sued. In the same way, the factories are also require some sort of information, some sort of permissions from the government, right? So the plant location is a strategic. Plant location means a strategic decision. Several factors influence this decision. So whenever you are making a strategic and long-term decision, several factors will influence on it. The main objective of the plant location of any business is to optimize the cost and revenue, that is minimize the cost and maximize the returns. So minimize the cost అంటే పెడుతున్న కాస్ట్లు, ఫర్ ఎగ్జాంపుల్ మీరు ఇల్లు కడుతున్నారు, సో యూ హ్యావ్ ద మనీ, బట్ వెన్ యూ ఆర్ కన్స్ట్రక్టింగ్ ద హౌస్ డెఫినెట్లీ యూ హ్యావ్ టు రెడ్యూస్ ద కాస్ట్. తక్కువలో తీసుకోవాలి, మంచిగా కట్టాలి, తక్కువలో బేరమాడాలి, బాగా కనబడాలి, లేబర్ తక్కువలో రావాలి, క్వాలిటీ కనబడాలి. సో దిస్ ఇస్ అ హ్యూమన్ టెండెన్సీ. అట్ ద సేమ్ టైం, వెన్ యూ వాంట్ మేక్ ఎనీ బిజినెస్, సో ఎనీ ప్రొడక్ట్ టైప్ ఆఫ్ బిజినెస్, వాట్ యూ విల్ డూ, సో యూ విల్ చెక్ ఫర్ ఎనీ కమర్షియల్ స్పేస్. కమర్షియల్ స్పేస్ కోసం నువ్వు మీ ఊరంతా తిరుగుతావు, ఒక షట్టర్ ఎక్కడన్నా అవైలబిలిటీ ఉందా. దెన్ ఇఫ్ ద షట్టర్స్ ఆర్ అవైలబుల్, యూ విల్ టాక్ టు ద ఓనర్ ఆఫ్ ద షట్టర్ అండ్ యూ విల్ గివ్ ద అడ్వాన్స్ అండ్ యూ విల్ గెట్ ద మెటీరియల్ అండ్ స్టార్ట్ ద బిజినెస్. దట్ ఈస్ వన్ టైప్ ఆఫ్ డూయింగ్ ద బిజినెస్. బట్ వెన్ యూ ఆర్ interested to manufacture any process or products or services, what you have to see is the price. First thing is the location. You have to first see the location, what type of location is required for doing the business, right? What type of location is required for doing the business. This is the thing, these are the things you have to look into that. Next, how you will customize, how you will optimize your cost, how to reduce the cost and increase the profit, right? So that's why if you see majority of the manufacturing units, factories will be placed at the outskirts of the any town or city. Antagada, so if you see any factories, any industries, any things, all these units will be away from the town or city or village. So we are having several factors of keeping those places away from the town. We will study slowly.
detailedly what are the factors affecting the plant location, what are the factors influencing the plant location, what are the types of plant location, what are the applications of the plant location. So like this we are having some of the problems that will be discussed to you once the process is confirmed, right? The degree of significance for the selection of location for any enterprise mainly depends upon the size and nature large-scale industries, size and nature large-scale industries requiring huge amount of investment. There are many considerations other than the local demand in selection of the proper plant location. These plants cannot be easily shifted to other place, and an error of judgment in the selection of the site can be very expensive to the organization. So what they are saying here, so the degree of significance means the importance of selection of this plant location for any enterprise depends upon what? The size and nature. Because of the size and nature. What is the size means? How much size of land you require, and what is the nature of the business what you are doing. So if you see, you have seen number of movies, so some villains will come from some other place, they have to keep some industry in your location. Hero will come and he will fight for the space and he will give the land to the people, right? So why they are coming to those places? So they are having some personal reasons, right? So because of the size and nature. Next, large scale industries requiring huge investment in selection of the material and many considerations other than the local demand in the selection. Local demand in the selection proper plant location cannot be shifted from the expense of the organization. However, small scale industries mainly selects the site where in accordance with its capacity. So large scale industries ela chustayi, they will see the size and market and also the expenditure, whereas the small scale industries mainly selects the site in accordance with the capacity. The local market is available for its products. So for example, local products, local market, local products. సో దీని గురించి చెప్పిన మీరు ఆలోచిస్తే, ఫర్ ఎగ్జాంపుల్ ఇఫ్ యూ సీ, మీ ఊర్లో కొన్ని ప్రొడక్ట్స్ తయారవుతాయి, అవి మీ ఊరు చిన్న చిన్న షాప్స్ లో అమ్మబడతాయి. బట్ ఇఫ్ యూ సీ సమ్ ప్రొడక్ట్స్ విచ్ ఆర్ గ్లోబల్లీ అవైలబుల్, ఇప్పుడు 5-star చాక్లెట్ ఉంది, అది గ్లోబల్లీ అవైలబుల్ త్రూ అవుట్ ద ఇండియా ఇన్ విలేజెస్ సిటీస్ టౌన్స్. బట్ ఇఫ్ యూ సీ ఇన్ సమ్ ప్లేసెస్ local people will manufacture local products. For example, your some sort of sweets, some sort of jantikalu, some sort of murukulu, right, some sort of arisalu. So they will prepare locally and they will market to the local markets. At the same time, small scale, the local market is available for these products. It can be easily shifted to other place when there is a change in the market. So market lo epudaina changes gaani, any differences, if everything is done, automatically we can change the small scale unit from one place to other place. But for the large scale, it's very very difficult, right? So like this we are having very number of points to be discussed about the plant location. Hello, chatty fellow. Watching you, this person is watching you whether you are listening the class or not. Andike meer jagrataga class vinandi. This person will watch you what all are doing. Next. This person is a one who will give you the information about the class, right? He is a gentleman. Next, what are the factors affecting the plant location? So plant location ni affect cheyadaniki what are the factors to be considered? Nearness to market. So these points are very very interesting and important. Nearness to market. If the plant is located close to the market,
The cost of the transportation can be minimized. This also helps the producers to have direct knowledge of the requirements of the customers. So, what is the first point? ఎప్పుడైతే నువ్వు ఫ్యాక్టరీ పెట్టాలనుకున్నప్పుడు ఆ ఫ్యాక్టరీ వచ్చి మార్కెట్ ప్లేస్కి దగ్గరగా ఉందో, మార్కెట్ ప్లేస్ మీన్స్ ద కమర్షియల్ ప్లేస్. ఇప్పుడు మీ ఊరికి ఒక టౌన్, మీ ఊర్లో ఒక ఏరియా ఉంటుంది కదా, కమర్షియల్ ఏరియా ఉంటుంది, ఆ సెంటర్కి వెళ్తే అన్ని దొరుకుతాయి. అదే విధంగా ఆ సెంటర్కి నుంచి మీరు పెట్టే ఫ్యాక్టరీ డిస్టెన్స్ దగ్గరగా ఉంటే దట్ ఈస్ ఎ ఫెచింగ్ పాయింట్. ఫెచింగ్ పాయింట్ అంటే దట్ ఈస్ ఎ ప్లస్ పాయింట్. దెన్ ఎప్పుడు ఏ విధంగా ప్లస్ పాయింట్ అవుతుంది? సో దగ్గరగా ఉందంటే మీకు ట్రాన్స్పోర్టేషన్ ఖర్చు తగ్గిపోతుంది. ఎప్పుడు అంటే అప్పుడు మనకి ప్రొడక్షన్ తీసుకొని అక్కడ డిస్ప్లేలో పెట్టుకోవచ్చు. అట్ ది సేమ్ టైం దగ్గర పాయింట్లో కాబట్టి దెన్ ఆటోమేటిక్లీ ద కాస్ట్ విల్ బి లెస్. సో దట్స్ వై ఇఫ్ యూ సీ కొత్త కొత్త కార్స్ కానీ, కొత్త కొత్త వెహికల్స్, కొత్త కొత్త టూ వీలర్స్ ఆర్ ఫోర్ వీలర్స్ మార్కెట్లోకి వచ్చే ముందు ఢిల్లీలో, బాంబేలో, దేవిల్ కోల్కతాలో దేవిల్ డూ ఎగ్జిబిషన్. సో వేరే ద ప్లాంట్ ఈస్ దేర్, ఫర్ ఎగ్జాంపుల్ ఏ రీజియన్లో అయినా మ్యానుఫ్యాక్చరింగ్ ప్లాంట్ ఉన్నా కూడా, హీరోస్, హీరో హీరో బైక్స్, యువర్ టాటా మోటార్స్, యువర్ మారుతి, యువర్ హుండై, బట్ మెనీ పీపుల్ ఆర్ ఎవ్రీ వన్ నో దాట్ ఢిల్లీలో వెహికల్స్ కొంటే తక్కువ ప్రైస్కి దొరుకుతుంది. వై ఢిల్లీ? సో ఢిల్లీ ఈజ్ అ మేజర్ హబ్, ఢిల్లీ ఆర్ బాంబే ఈజ్ అ మేజర్ హబ్, సో దట్ ఎక్స్ ఢిల్లీ ప్రైస్, ఎక్స్ షోరూమ్ ఢిల్లీ ప్రైస్ తక్కువ. సో ఢిల్లీ కన్నా ఇంకా తక్కువ ఇక్కడ, ఎనీవన్ కెన్ గెస్? సో ఢిల్లీ బాంబే కంటే కొత్త కొత్త వెహికల్స్ ఇంకా తక్కువకి ఎక్కడ దొరుకుతుంది? మన సైడ్ తక్కువకి ఎక్కడ దొరుకుతుంది? ఏ ఊర్లో దొరుకుతాయి? ఎనీవన్? ఎనీవన్ ఇన్ ద గ్రూప్ మెసేజ్ చేస్తారా? ఎనీవన్? సో ఢిల్లీ కంటే వేరే ఏరియాలో, మన సౌత్ ఇండియాలో తక్కువకి కార్లు కొనాలంటే ఎక్కడికి వెళ్ళి కొనొచ్చు? ఎనీవన్ కెన్ చాట్? ఎనీ ఐడియా, ఎనీ గెసెస్? ఇప్పుడు హర్యానా, హర్యానా ఢిల్లీ పక్కనే హర్యానా ఉంది, ఢిల్లీలో తక్కువకు దొరుకుతుందంటే నువ్వు హర్యానా అని ఎలా చెప్తున్నావు బాబు? ఆ ఏరియాలో ఢిల్లీ, మొత్తం ఏరియాలో ఢిల్లీ ఈజ్ అ ప్లేస్ వేర్ యూ కెన్ బై ద వెహికల్స్ అట్ లో కాస్ట్. మన సౌత్ సైడ్ ఎక్కడ దొరుకుతాయి? దట్ ఇస్ ద క్వశ్చన్ ఐఎమ్ ఆస్కింగ్. Anyone? No idea? Okay. రేపు మీరు పెద్దయినాక, లేదంటే మీ ఫ్యామిలీస్లో, ఫ్రెండ్స్లో ఎవరినో కారు కొనాలనుకుంటే ఇంకోటి పాండిచ్చేరి, పుదుచ్చేరి తమిళనాడు దగ్గర. పాండిచ్చేరి ఈజ్ అ ప్లేస్ వేర్ పివై అని ఉంటుంది రిజిస్ట్రేషన్ నెంబర్. సో ఎవరన్నా తక్కువగా ఒక త్రీ కార్స్ కొనాలో, పెద్ద కాస్ట్లీ కార్ తక్కువ కొనాలో, సో రిజిస్ట్రేషన్ అక్కడే వేయించుకొని అక్కడి నుంచి కొనుక్కొని సొంత ఊర్లోకి వస్తారు. అట్ ది సేమ్ టైం సౌత్ ఇండియాలో లిక్కర్ ఎక్కడ తక్కువ రేట్లో దొరుకుతుంది? లిక్కర్ మందు తక్కువ రేటుకి ఏ ఊర్లో దొరుకుతుంది? ఎనీవన్? ఫాస్ట్ తెలుసుకోవాలి ఇవన్నీ మీరు. గోవా, దానికి జియూవిఏఏ, దానికి జిఏయువిఏఏ అని రాస్తే దాన్ని తెలుగులో జామకాయ అంటాం. తమిళనాడు గోవా స్పెల్లింగ్ జిఓఏ, జాంపండు స్పెల్లింగ్ జిఏయువిఏ. నువ్వు రెండు కాకుండా జియూవిఏఏ గువా అని రాసినావు. ఓకే, వెస్ట్ సైడ్ గోవా అండ్ ఇన్ సౌత్ సైడ్ తమిళనాడు. అదే తమిళనాడు ఎక్కడ? ద సేమ్ ప్లేస్ పాండిచ్చేరి, పాండిచ్చేరి. లేదంటే మన ఆంధ్ర సైడ్కి వెళ్తుంటే ఎక్కడ ఆంధ్రాలో ఎవరన్నా చెప్తారా? ఆంధ్ర సైడ్ ఎనీవన్ ఫ్రమ్ ఆంధ్ర?
తెలీదా? వైజాగ్? నో నో నాట్ వైజాగ్. ఆంధ్ర సైడ్ చెప్పాలంటే కాకినాడ దగ్గర యానాం, YANAM, యానాం. సో ఇఫ్ ఎనీ వన్ వాంట్ టు పర్చేస్ ద కార్స్ గో టు పాండిచేరి ఆర్ ఢిల్లీ లైక్ దట్. ఇఫ్ ఎనీ వన్ వాంట్ టు పర్చేస్ ద లిక్కర్ గో టు పాండిచేరి, గోవా అండ్ యానాం. వై దీస్ ఆర్ ద యూనియన్ టెరిటరీస్ హ్యాండిల్డ్ బై గవర్నమెంట్ ఆఫ్ ఇండియా. సో డైరెక్ట్లీ డైరెక్ట్లీ గవర్నమెంట్ ఆఫ్ ఇండియా. అక్కడ స్టేట్ పరిపాలన ఉండదు, డైరెక్ట్ సెంట్రల్ పరిపాలన. ఢిల్లీ విల్ రూల్ దోస్ టెరిటరీస్. దట్స్ వై ట్యాక్స్ మనకు అక్కడ ఉండదు కాబట్టి ద మెటీరియల్ ద లిక్కర్ మెటీరియల్ విల్ బి అవైలబుల్ దేర్ విత్ ద చీప్ కాస్ట్. ఓకే ఓకే, దట్ ఈస్ ద నెక్స్ట్ పాయింట్. ఓకే, సో దట్ ఈస్ ద నియర్నెస్ టు ద మార్కెట్. నియర్నెస్ టు ద మార్కెట్ ఎప్పుడు? సో వెన్ దేర్ ఇస్ ఏ ఆప్షన్ ఆఫ్ గెట్టింగ్ ద మెటీరియల్ నియర్ టు ద ప్లేస్ దెన్ ఆటోమేటికల్లీ మనకి ట్రాన్స్పోర్టేషన్ కాస్ట్ అనేది తగ్గుతుంది. సెకండ్ పాయింట్, అండ్ అట్ ద సేమ్ టైమ్ ద కాస్ట్ ఈస్ ఆల్సో వెరీ లెస్. ద కాస్ట్ ఆఫ్ ద ప్రొడక్ట్ ఈస్ ఆల్సో వెరీ లెస్. ఎక్కడ? నియర్నెస్ టు ద మార్కెట్. ఫర్ ఎగ్జాంపుల్ బుల్లెట్ షో, బుల్లెట్ మ్యానుఫ్యాక్చరింగ్, రాయల్ ఎన్ఫీల్డ్ బుల్లెట్ ఎక్కడ తయారవుతుంది? ఇన్ తమిళనాడు, రైట్? ఇన్ తమిళనాడులో బుల్లెట్ మ్యానుఫ్యాక్చరింగ్ విల్ మ్యానుఫ్యాక్చర్. హీరో సైకిల్స్ ఎక్కడ మ్యానుఫ్యాక్చర్ అవుతాయి? హీరో సైకిల్స్ ఎక్కడ మ్యానుఫ్యాక్చర్ అవుతాయి? హర్యానాలో, లూధియానాలో హీరో సైకిల్స్ అనేవి మ్యానుఫ్యాక్చర్ అవుతుంది, రైట్? సో ఈ విధంగా చూసుకుంటే, సో బుల్లెట్ కొనాలనుకుంటే ఆ ఊర్లో ఎక్కడైతే మ్యానుఫ్యాక్చర్ అవుతుందో అక్కడ మీరు కొన్నారంటే డెఫినెట్లీ ద కాస్ట్ ఆఫ్ ద బుల్లెట్ ఈస్ వెరీ లెస్ కంపేర్ టు ద అదర్ ప్లేసెస్ ఇన్ ఆంధ్ర, తెలంగాణ, వాట్ ఎవర్ ఇట్ ఈస్. అదే మీరు సైకిల్ కొనాలంటే లూధియానా ఊర్లో సైకిల్ కొంటే ఇట్ ఈస్ వెరీ వెరీ లెస్. అట్ ది సేమ్ టైం బాపట్ల బీచ్ దగ్గర ఎండు చేపలు కొనాలంటే కాస్ట్ తక్కువ. అదే ఎండు చేపలు గుంటూరు, విజయవాడను, కొన్నూరు, ఇంకెక్కడన్నా నారాకోడూరు అక్కడ కొనాలంటే 1 రూపాయి ఎక్కువ ఉంటుంది, అంతే కదా? దట్ ఈస్ నథింగ్ బట్ నియర్నెస్ టు ద మార్కెట్. నెక్స్ట్ వన్, నియర్నెస్ టు ద సప్లై ఆఫ్ రా మెటీరియల్స్. యాజ్ ఫార్ అస్ పాసిబుల్ ద సైట్ సెలెక్టెడ్ షుడ్ బి నియర్ టు ద సోర్స్ ఆఫ్ రా మెటీరియల్స్ సో దాట్ ద కాస్ట్ ఆఫ్ ట్రాన్స్పోర్టేషన్ కెన్ బి మినిమైజ్డ్ అండ్ స్టోరింగ్ కాస్ట్ కెన్ బి రిడ్యూస్డ్ డ్యూ టు ద షార్టర్ లీడ్ టైమ్. సో ఇట్ ఈస్ ఆల్సో వెరీ వెరీ ఇంపార్టెంట్ పాయింట్, నియర్నెస్ టు ద సప్లై ఆఫ్ రా మెటీరియల్స్. సో ఏం చెప్పాలి, సప్లై ఆఫ్ రా మెటీరియల్స్. ఇప్పుడు చూడండి, ఫ్రమ్ గుంటూరు టు నర్సరావుపేట హైవేలో మనకి పత్తి సాగు ఎక్కువ ఉంటుంది, అక్కడ ఎక్కువ కోల్డ్ స్టోరేజెస్ ఉంటాయి. మనకి మిర్చి, మిర్చి యార్డ్ పత్తి సాగు, మిర్చి ఈస్ గ్రోయింగ్ ఇన్ ఏ లార్జ్ కన్సర్న్. సో అక్కడ లారీలు వచ్చి కోల్డ్ స్టోరేజ్ అక్కడకు వచ్చి లారీలో కాటన్ అంతా నింపుకొని ఎక్కడికి వెళ్తాయి? దే విల్ గో టు ద యాన్స్ అబ్రాడ్, వేరే ప్లేసెస్కి, వేరే స్టేట్స్కి, తమిళనాడు, సేలం, రైట్, తిరుపూర్, పుత్తూర్. సో లైక్ దిస్ ఇలాంటి ప్లేసెస్కి వెళ్ళి కాటన్ వెళ్ళి అక్కడ మనకి ఫ్యాబ్రిక్ తయారవుతుంది. సో నియర్నెస్ టు ద సప్లై ఆఫ్ రా మెటీరియల్స్. సో ఎప్పుడైతే మన ఫ్యాక్టరీ ఎక్కడైతే పెడుతున్నామో ఆ ఫ్యాక్టరీ పెట్టే చోటు మనకి రా మెటీరియల్కి దగ్గరలో ఉంటే మనకి ట్రాన్స్పోర్టేషన్ కాస్ట్ తగ్గుతుంది, అట్ ది సేమ్ టైం ద స్టోరింగ్ కాస్ట్. ఒకేసారి తీసుకొని మెటీరియల్ రా మెటీరియల్స్ దాచిపెట్టుకునే, స్టోర్ చేసుకునే ప్రాబ్లం లేకుండా ఎప్పటికప్పుడు దగ్గరే కాబట్టి ఎప్పటికప్పుడు తెచ్చుకొని మనం వీ కెన్ యూజ్ ద రా మెటీరియల్స్. దట్ ఈస్ అ నియర్నెస్ టు సప్లై ఆఫ్ రా మెటీరియల్స్, రైట్? సో ఎక్కడి నుంచో వస్తున్నాయి అనుకోండి, దెన్ ఆటోమేటికలీ యూ హావ్ టు టేక్ లార్జ్ అమౌంట్ ఆఫ్ రా మెటీరియల్ యూ కెన్ స్టోర్ ఇన్ యర్ స్టోరేజ్ ఏరియా. అదే మీకు మీ దగ్గరలో మీ ఫ్యాక్టరీకి 2 కిలోమీటర్స్ దగ్గరలో మీకు రా మెటీరియల్స్ దొరుకుతుంది అనుకోండి, ఎక్సలెంట్, యూ కెన్ డూ ద బిజినెస్, ఎక్సలెంట్గా మీరు బిజినెస్ చేసుకునే సదుపాయం ఉంటుంది. నెక్స్ట్, అవైలబిలిటీ ఆఫ్ లేబర్. అవైలబిలిటీ ఆఫ్ రైట్ కైండ్ ఆఫ్ లేబర్ ఫోర్స్ ఇన్ రిక్వైర్డ్ నెంబర్
at reasonable rates is also a deciding factor in the selection of site. So site selection chesetappudu availability of labor gurinchi chusukovali, but some place at some point of time labor manaki lenappudu em cheyali tappadu. మనకి ఫ్యాక్టరీ ఎంత రిమోట్లో పెట్టుకున్నా కూడా లేబరు దగ్గరలో లేనప్పుడు వీ హ్యావ్ టు టేక్ ద లేబర్ విత్ సమ్ హై కాస్ట్ ఓన్లీ. ఫర్ ఎగ్జాంపుల్ ఇఫ్ యూ సీ కెమికల్ ఫ్యాక్టరీస్, కెమికల్ ఫ్యాక్టరీస్ కడప, రైట్, కడప, రేణిగుంట, తిరుపతి, ఈ స్ట్రెచ్ లోపల మనకి కెమికల్ ఫ్యాక్టరీస్ ఎక్కువ ఉంటాయి. సో కెమికల్ ఫ్యాక్టరీస్లో పనిచేయాలంటే కడప లోకల్ పీపుల్ వాళ్ళ వల్ల కాదు. వై? బికాస్ కెమికల్ ఫ్యాక్టరీస్లో డస్ట్ చాలా ఎక్కువ ఉంటుంది, మనుషులు చాలా మొరటుగా పనిచేయాలి. సో దట్స్ వై వాట్ దే విల్ డూ, దగ్గరలో ఉన్న మెట్టూర్, మెట్టూర్ అంటే తమిళనాడు, మెట్టూర్ అనే ఊరు, ఆ తమిళనాడులో కూడా కెమికల్ ఫ్యాక్టరీస్ ఉంటాయి. వై? బికాస్ తమిళనాడు ఆ ఏరియాలో కూడా మెట్టూర్ డ్యామ్ దగ్గర కూడా కెమికల్ ఫ్యాక్టరీస్ అనేవి ఉంటాయి కాబట్టి. సో దే విల్ హైర్ ద పీపుల్ ఫ్రమ్ మెట్టూర్ ఆర్ దే విల్ గెట్ ద పీపుల్ ఫ్రమ్ ఒడిస్సా, బీహార్. Why? So they will do for less cost. Per day the cost for them is 450 rupees. Okay, 450 to 500 rupees per day. Including వాళ్ళకి ఒక రూమ్ ఇచ్చి, నెలకి ఖర్చులు ఇచ్చి, ఫుడ్ కిరాణా ఖర్చులు ఇచ్చి పని చేయించుకుంటే ఫర్ 8 hours 450. ఇఫ్ దే డూ ఓడి, ఓవర్ టైం ఓటీ చేస్తే ఇంకా అడిషనల్ అమౌంట్. So availability of labor is also very, very important. That's why if you see in the Guntur district, Guntur area lo patti endu mirchi em chestaru, chaala mandi raithulu ladies gents early morning tiffin carrier lu kattukoni CRTC bus lekki polamlo digi evening varaku pan chesukoni return vachestaru. Availability of labor degara undi kabatti manaki kharchu anedi tagguthundi. That is the meaning of the availability of labor. Next, transport and communication facilities. Generally, industries have a tendency to locate the industrial units near the railway station, highways and port areas. Ante kada, transportation and communication facilities. So it is also plays a vital role and very, very important point. So ippudu manaki Krishnapatnam port Andhra lo undi, Krishnapatnam port Nellore district. So Nellore district lo Krishnapatnam port valla chala labhalu unnai. Right or wrong? And also పెద్ద పెద్ద ఇండస్ట్రీస్, రా మెటీరియల్ ఏరియాస్, హైవేస్ పక్కన, పోర్ట్ ఏరియాస్ పక్కన, రైల్వే స్టేషన్స్ పక్కన, ఎయిర్పోర్ట్ పక్కన ఎందుకుంటాయి? బికాస్ ఆఫ్ ట్రాన్స్పోర్టేషన్ అండ్ కమ్యూనికేషన్ ఫెసిలిటీస్. అర్థమైందా? మనకేదన్నా ఒక ఐరన్ ఫ్యాక్టరీ ఉందనుకుందాం, షీట్స్ ఆఫ్ ఐరన్ ఫ్యాక్టరీ, ఐరన్ షీట్స్ కావాలి. ఎక్కడి నుంచి వస్తాయి? ఎక్కడి నుంచి? బీహార్ నుంచో ఎక్కడి నుంచో వస్తాయి. సో ఎలా రావాలి? గూడ్స్ ట్రైన్లో రావాలి. సో రైల్వే స్టేషన్ మీ ఏరియాకి దగ్గరలో ఉంటే మీ ఫ్యాక్టరీ రైల్వే స్టేషన్కి, సో రైల్వే స్టేషన్కి వచ్చిన తర్వాత గూడ్స్ ట్రైన్ ద్వారా ఫ్రమ్ దేర్ టు యువర్ ప్లేస్ విల్ బి లెస్ కాస్ట్. సో లైక్ దట్ ఆల్సో యూ హ్యావ్ టు చూస్ ద యువర్ ఫ్యాక్టరీ నియర్ టు దిస్ ట్రాన్స్పోర్టేషన్ ఫెసిలిటీస్, నియర్ టు ద కమ్యూనికేషన్ ఫెసిలిటీ. సో రైల్వే స్టేషన్ ఇస్ ద కమ్యూనికేషన్, రోడ్వేస్ ఆర్ కమ్యూనికేషన్, ఎయిర్వేస్ ఆర్ కమ్యూనికేషన్, సీవేస్, రైట్? ఎయిర్వే, సీవే, రోడ్వే, రైల్వే. అవైలబిలిటీ ఆఫ్ పవర్ అండ్ ఫ్యూయల్, అవైలబిలిటీ ఆఫ్ పవర్ అండ్ ఫ్యూయల్. సో కోల్, ఎలక్ట్రిసిటీ, ఆయిల్, న్యాచురల్ గ్యాస్ ఆర్ ద ఇంపార్టెంట్ సోర్సెస్ ఆఫ్ పవర్ ఇన్ ఇండస్ట్రీస్. అంతే కదా, మనకి ఇప్పుడు కెమికల్ ఫ్యాక్టరీస్ రన్ చేయాలంటే కోల్ కావాలి, ఎలక్ట్రిసిటీ కావాలి, ఆయిల్ కావాలి, గ్యాస్ కావాలి. బట్ అవైలబిలిటీ ఏది తక్కువ ఉంది, కాస్ట్ పరంగా ఏది తక్కువ ఉంది? సో మనకి కొండ ప్రాంతాల దగ్గర కెమికల్ ఫ్యాక్టరీస్ పెట్టారని, కొండ ప్రాంతాల్లో మనకి చెట్లు ఉంటాయి, కొండకన్నీ చెట్లు ఉంటాయి, అడవిలి చెట్లు. సో చెట్లను కాల్చితే మనకి ఏమొస్తుంది? కోల్ వస్తుంది. సో కోల్ని మనము యూజ్ చేసుకుంటే వీ కెన్ రన్ ద కెమికల్ ఫ్యాక్టరీస్, ఆయిల్ ఫ్యాక్టరీస్ లైక్ దట్. ఫర్ ఎగ్జాంపుల్ టాటా ఐరన్ అండ్ స్టీల్ ఇండస్ట్రీ ఈజ్ ఎస్టాబ్లిష్డ్ నియర్ ద కోల్ మైన్స్ ఆఫ్ బీహార్. సో వాట్ ఇట్ ఈస్ సేయింగ్ దట్, సో ఎగ్జాంపుల్ టాటా ఐరన్, మనకు వచ్చే టాటా ఐరన్ అండ్ స్టీల్, మనకు వైజాగ్లో ఏముంది? వైజాగ్ స్టీల్ ఉంది. సో మనకి టాటా ఐరన్ అండ్ స్టీల్ ఫ్యాక్టరీ ఎస్టాబ్లిష్ ఎక్కడ? నియర్ ద కోల్ మైన్స్ ఆఫ్ బీహార్. బీహార్లో ఉన్న కోల్ మైన్స్ దగ్గర మనకి
టాటా ఇండస్ట్రీ వాళ్ళు సెట్ చేశారు. ఎందుకు? బికాస్ ఆఫ్ ద ఇట్ ఈస్ నియరర్ ప్లేస్ ఫర్ ద రా మెటీరియల్. అండర్స్టూడ్? సో లైక్ దిస్ దిస్ ఆర్ ద వెరీ వెరీ ఇంపార్టెంట్ పాయింట్ వెన్ ఎవర్ యూ హ్యావ్ టు చూస్ ద లొకేషన్. నెక్స్ట్ అవైలబిలిటీ ఆఫ్ వాటర్. నెక్స్ట్ పాయింట్ ఈస్ అవైలబిలిటీ ఆఫ్ వాటర్, వెరీ వెరీ ఇంపార్టెంట్. వాటర్ ఈస్ యూజ్డ్ ఇండస్ట్రీస్ ఫర్ ప్రాసెసింగ్ యాజ్ ఇన్ పేపర్, ఇన్ కెమికల్ ఇండస్ట్రీస్ ఫార్ జనరేషన్ ఆఫ్ పవర్, ఇన్ హైడ్రో ఎలక్ట్రిక్ పవర్ ప్లాంట్ ప్లాంట్స్ అండ్ ఆల్సో రిక్వైర్డ్ ఫర్ డ్రింకింగ్ శానిటరీ పర్పస్ ఆల్సో. సో వాట్ ఇస్ ద పాయింట్, వాట్ దిస్ పాయింట్ ఈస్ సేయింగ్? అవైలబిలిటీ ఆఫ్ వాటర్. సో ప్రతి ఫ్యాక్టరీకి వాటర్ అనేది కావాలి, బట్ సమ్ ఫ్యాక్టరీస్ రిక్వైర్ వాటర్ అబండెంట్లీ, చాలా కావాలి. ఫర్ ఎగ్జాంపుల్ యు నో టు మ్యానుఫ్యాక్చర్ వన్ కార్, టు మ్యానుఫ్యాక్చర్ వన్ కార్ యు రిక్వైర్ 5 lakhs లీటర్స్ ఆఫ్ వాటర్. సో టు మ్యానుఫ్యాక్చర్ ఎ కార్ యు రిక్వైర్ 5 lakhs లీటర్స్ ఆఫ్ వాటర్. 1000 లీటర్లు, 2000 లీటర్లు కాదు, 1 లక్ష లీటర్లు కూడా కాదు, 5 లక్షల లీటర్స్ ఆఫ్ వాటర్ ఉంటే ఒక కార్ తయారవుతుంది. అండ్ ఆల్సో మీరు పెట్టే ఫ్యాక్టరీస్ ఏం పెట్టాలనుకుంటున్నారు, రా మెటీరియల్ అది వాటర్కి సోర్స్కి దగ్గరగా ఉండాలి. అంటే ఏంటి, సముద్రాల దగ్గర, నదుల దగ్గర, ఇలాంటి వాటి దగ్గర ఉంటే ఇట్ విల్ బి ఈజీ. ఫర్ ఎగ్జాంపుల్ సిరామిక్ టైల్స్ ఉందనుకుందాం, మన ఇంట్లో వాడుకునే టైల్స్. సో సిరామిక్ టైల్స్ ఫ్యాక్టరీస్ జనరల్లీ లొకేటెడ్ అట్ కోస్టల్ ఏరియాస్ ఆఫ్ ద సీషోర్. ఎందుకు? వాటర్ మనకి అవైలబిలిటీ ఉంటుంది, మళ్ళీ దానిలోంచి వచ్చే వేస్ట్ మనము పైపుల ద్వారా మళ్ళీ సముద్రాలకి పంపేస్తాం. అట్ ది సేమ్ టైం షుగర్ కేన్ ఎక్స్ట్రాక్షన్, తర్వాత పేపర్, పేపర్ మనం రాసుకునే పేపర్. సో పేపర్ దేని నుంచి తయారవుతుంది? చెట్ల ద్వారా తయారవుతుంది, యూకలిప్టస్ ట్రీస్ మేజర్లీ. సో మనకి పేపర్ ఫ్యాక్టరీస్, ఐటీసీ పేపర్ ఫ్యాక్టరీస్ ఎక్కడున్నాయి? ఆంధ్రాలో, ఆంధ్ర తెలంగాణ బార్డర్లో భద్రాచలం దగ్గర యు ఆర్ హ్యావింగ్ ఎ పేపర్ ఫ్యాక్టరీ. ఓకే, సో వేర్ ద అవైలబిలిటీ ఆఫ్ వాటర్ అండ్ ట్రీస్ ఆర్ అబండెంట్, ఎక్కువ మోతాదులో ఉంది కాబట్టి వీ హ్యావ్ టు చూస్ అవర్ ప్లాంట్ వేర్ ద వాటర్ ఈస్ లొకేటెడ్ వెరీ నియర్ టు అవర్ ఫ్యాక్టరీ. దేర్ బై వీ కెన్ రెడ్యూస్ ద ట్రాన్స్పోర్టేషన్ కాస్ట్ అండ్ ఆల్సో ద వాటర్ కాస్ట్. నెక్స్ట్ వన్ ఆన్సిలరీ ఇండస్ట్రీస్. సో మెనీ ఇండస్ట్రీస్ సచ్ యాజ్ ప్రాసెసింగ్ అండ్ అసెంబ్లీ ఇండస్ట్రీస్ మెనీ ఇండస్ట్రీస్ సచ్ యాజ్ ప్రాసెసింగ్ అండ్ అసెంబ్లీ ఇండస్ట్రీస్ ఆర్ నాట్ ప్రొడ్యూసింగ్ ఆల్ ద పార్ట్స్ ఆఫ్ దేర్ ప్రోడక్ట్ బట్ పర్చేస్ సమ్ పార్ట్స్ ఫ్రమ్ ఆన్సిలరీ ఇండస్ట్రీస్ ప్రొడ్యూసింగ్ ఇట్. ఇట్ వెరీ వెరీ ఇంపార్టెంట్. ఆన్సిలరీ ఇండస్ట్రీస్ అంటే ఏంటి? పెద్ద ఇండస్ట్రీస్ కాకుండా పెద్ద ఇండస్ట్రీస్కి అనుసంధానంగా ఉన్న చిన్న చిన్న ఇండస్ట్రీస్ని మనము ఆన్సిలరీ ఇండస్ట్రీస్ అంటాం. ఫర్ ఎగ్జాంపుల్ ఇఫ్ యూ గో టు ఎనీ ఇండస్ట్రియల్ ఏరియా ఇన్ గుంటూరు ఏరియా, వైజాగ్ ఏరియా, వైజాగ్లో కొండపల్లి ఇండస్ట్రియల్ ఏరియా ఉంది, గుంటూరులో అశోక్ నగర్ దగ్గర, ఆటో నగర్ దగ్గర ఇండస్ట్రియల్ ఏరియా ఉంది. సో ఇఫ్ యూ గో అండ్ విజిట్ దేర్ ఇండస్ట్రియల్ ఏరియాస్, పెద్ద ఫ్యాక్టరీస్ పక్కన చిన్న చిన్న ఆన్సిలరీ యూనిట్స్ ఉంటాయి. అంటే దానికి సంబంధించిన ప్యాకేజింగ్, దానికి వాడే ఎనీ డైస్, దానికి కవర్ చేసే ఎనీ మెటీరియల్, దానికి అసిస్ట్ చేసే అన్న నట్లు బోల్ట్లు, ఇవన్నీ చుట్టుపక్కల ఆన్సిలరీ యూనిట్స్ అని చెప్తాం, రైట్? అండ్ ఆల్సో ఇఫ్ యూ సీ ఎనీ ఎలక్ట్రానిక్ ఐటమ్ ఆర్ ఎనీ మెకానికల్ ఐటమ్ ఓపెన్ చేసి చూసారంటే దానిలో ఒక 1500 కాంపోనెంట్స్ ఉంటాయి. ఎలక్ట్రానిక్ ఒక ల్యాప్టాప్ కానీ ఒక సెల్ ఫోన్ ఓపెన్ చేస్తే ఇన్ ఎవ్రీ ఆన్ ఎవ్రీ ప్రోడక్ట్ యూ కెన్ సి మేడ్ ఇన్ చైనా, మేడ్ ఇన్ జపాన్, మేడ్ ఇన్ కొరియా, మేడ్ ఇన్ యుఎస్ఏ, లైక్ దట్. బట్ దానిలో ఉన్న విడిభాగాలు, ఒక్కొక్క కాంపోనెంట్ అన్ని ఒకే చోట తయారవ్వదు. సో ఇప్పుడు మీరు ఒక మీ సెల్ ఫోన్ ఓపెన్లో ఓపెన్ చేసి చూసారనుకోండి, అన్నీ ఒక చోట తయారవ్వదు. బట్ మెజారిటీ ఆఫ్ ద స్మాల్ స్మాల్ కాంపోనెంట్స్ వేరే వేరే కంట్రీస్ నుంచి తీసుకొచ్చి చైనాలో కానీ, జపాన్లో కానీ, కొరియాలో కానీ, ఇండియాలో కానీ, ఇండియాలో ఏదో ఒక ప్లేస్లో వచ్చి దాన్ని అసెంబుల్ చేసి, దాన్ని రెడీ చేసి అమ్మడం ద్వారా దెన్ ఎక్కడైతే మేజర్గా జరుగుతుందో దేర్ వీ కెన్ సే మేడ్ ఇన్ ఇండియా ఆర్ మేడ్ ఇన్ యుఎస్ఏ. దట్ ఈస్ అ ప్రాసెస్, దట్ ఈస్ అ కాన్సెప్ట్. దట్స్ వై ఆన్సిలరీ యూనిట్స్ కూడా ఎక్కడైతే మనము మన ఫ్యాక్టరీ పెట్టాలనుకున్నామో, ఎయిదర్ ఆన్సిలరీ యూనిట్ ఆర్ ఎ బిగ్ ఇండస్ట్రీ, వీ హ్యావ్ టు సీ ద దోస్ పాయింట్స్ ఆల్సో ఇన్ కన్సిడరేషన్. అర్థమైందా? నెక్స్ట్,
financial and other aids, financial and other aids for the development of backward regions. Central as well as state government provide certain incentives and facilities such as cash subsidies, concession, financial assistance, land, power, and other facilities at cheaper rates, tax concession, etc. So, ఎప్పుడైతే నువ్వు ఒక ప్లాంట్ ఒక ఫ్యాక్టరీ పెట్టాలనుకుంటే గవర్నమెంట్ స్టేట్ గవర్నమెంట్స్ కానీ సెంట్రల్ గవర్నమెంట్స్ కానీ దే విల్ గివ్ సమ్ సార్ట్ ఆఫ్ సబ్సిడీస్ దట్స్ వై ఇఫ్ యూ వాంట్ కీప్ ఎనీథింగ్ రీసెంట్గా అబ్జర్వ్ చేసిన లేదంటే ఇప్పుడు మనకి కియా మోటార్స్ ఉంది అనంతపూర్ దగ్గర రైట్ సో అనంతపూర్ దగ్గర కియా మోటార్స్ హోండా షోరూమ్ ఉంది హోండా మనకి ఆంధ్రాకి రావాల్సిన టైంలో బికాస్ ఆఫ్ దిస్ పొలిటికల్ థింగ్స్ ఆంధ్ర నుంచి తమిళనాడుకి వెళ్ళిపోయింది దట్స్ వై ఇఫ్ యూ సీ ఇన్ తమిళనాడు నెంబర్ ఆఫ్ మెకానికల్ ఫ్యాక్టరీస్ ఎక్కువ ఉంటాయి అక్కడ బికాస్ ఆఫ్ ద పొలిటికల్ థింగ్స్ మనం ప్రాపర్గా పొలిటికల్ థింగ్స్ మేనేజ్ చేసుకుంటే మనకు వచ్చేవి మనకి జాబ్స్ వచ్చేవి మనకి ఇక్కడ మనం సరిగ్గా చేయడం లేదు కాబట్టి ఇట్ ఈస్ ఫార్వర్డ్ టు సమ్ అదర్ ప్లేసెస్ అండ్ ఆల్సో ఇఫ్ యూ వాంట్ టు బ్యాక్వర్డ్ రీజన్స్ ఇఫ్ యూ వాంట్ టు డెవలప్ బ్యాక్వర్డ్ రీజన్స్ అంటే ఏంటి ఇప్పుడు హైదరాబాద్లో అన్నీ కావాలంటే జరగవు కొన్ని ప్లేసెస్ చూసి దాన్ని డెవలప్ చేస్తారు ఇండస్ట్రియల్ హబ్ లాగా దాన్ని డెవలప్ చేస్తారనమాట ఇండస్ట్రియల్ హబ్ లాగా సో ఇప్పుడు విజయవాడ కొండపల్లి ఏరియా ఉంది కొండపల్లి ఏరియా ఈజ్ టువర్డ్స్ తెలంగాణ రూట్ టువర్డ్స్ యువర్ భద్రాచలం రూట్ రైట్ సో కొండపల్లి ఏది మన ఇబ్రహీంపట్నం నుంచి టువర్డ్స్ మీరు టువర్డ్స్ ఎట్ సైడ్ టువర్డ్స్ భద్రాచలం వెళ్ళే రూట్లో యూ కెన్ సీ ద కొండపల్లి కొండపల్లి ఈజ్ ఎ ఇండస్ట్రియల్ ఏరియా వేర్ ఇట్ ఈస్ డెవలపింగ్ రీసెంట్లీ అండ్ ఫాస్ట్లీ అది బ్యాక్వర్డ్ రీజియన్ దాన్ని డెవలప్ చేయడానికి గవర్నమెంట్ ఏం చేస్తుంది పెద్ద పెద్ద ఇండస్ట్రీస్ పెట్టుకోవడానికి మనకి సబ్సిడీస్ ఇస్తుంది ఫైనాన్షియల్ అసిస్టెన్స్ ఇస్తుంది బ్యాంక్ ద్వారా ఫండింగ్ ఇస్తుంది ల్యాండ్ తక్కువ రేటుకి ఇస్తుంది పవర్లో సబ్సిడీస్ ఇస్తుంది ట్యాక్స్ కన్సెషన్ ఇస్తుంది దట్స్ వై దే విల్ సే సెజ్ అంటారు ఎస్ఈజెడ్ ఎస్ఈజెడ్ మీన్స్ స్పెషల్ ఎకనమిక్ జోన్ ఈ స్పెషల్ ఎకనమిక్ జోన్ కింద మీకు ల్యాండ్ ఇచ్చి ఫ్యాక్టరీస్ కట్టుకోమంటే ఆటోమేటికల్లీ ఎవ్రీ వన్ విల్ బి హ్యాపీ వై బికాస్ ఆ స్పెషల్ ఎకనమిక్ జోన్ కింద మీకు రావాల్సిన సబ్సిడీస్ డిస్కౌంట్స్ కరెంట్ రేట్ తక్కువ రావడం ట్యాక్స్ తక్కువ కన్సెషన్ ఇవ్వడం ల్యాండ్ రేట్ తక్కువకి అమ్మడం పవర్ తక్కువకి ఇవ్వడం ఇలాంటివన్నీ జరుగుతుంది దట్స్ వై ద ఇండస్ట్రియల్ ఏరియాస్ దట్స్ వై దే ఆర్ చూసింగ్ అట్ సమ్ ప్లేసెస్ ఇన్ ఆర్డర్ టు డెవలప్ ద బ్యాక్వర్డ్ రీజియన్స్ ఓకే నెక్స్ట్ క్లైమాటిక్ కండిషన్స్ లార్జ్లీ అఫెక్ట్ సర్టన్ ప్రొడక్షన్ ప్రాసెసెస్ అండ్ ఆల్సో ద ఎఫిషియన్సీ ఆఫ్ ద ఎంప్లాయీస్ ఫర్ ఎగ్జాంపుల్ టెక్స్టైల్ మిల్స్ రిక్వైర్ మాయిస్ట్ క్లైమేట్ దట్స్ వై దీస్ ప్లాంట్స్ లొకేటెడ్ అట్ ముంబై అండ్ అహ్మదాబాద్ ఎగ్జాంపుల్ ఏంటి క్లైమాటిక్ కండిషన్స్ సో మనం పెట్టే బిజినెస్ అంటే ఫ్యాక్టరీ ప్రోడక్ట్ రా మెటీరియల్ కానీ ఫినిష్డ్ ప్రోడక్ట్ కానీ మనము క్లైమాటిక్ కండిషన్స్ కూడా చూసుకోవాలి ఫర్ ఎగ్జాంపుల్ మన ఊర్లోనే మనకే ఇప్పుడు ఒక మనిషి దగ్గర ఒక మీ ఇంటి దగ్గర ఒక 2 ఎకరాల స్థలం ఉందని స్థలం ఫ్రీగా ఉంది కదా అని అక్కడ మీరు చేసే ప్రోడక్ట్కి క్లైమాటిక్ కండిషన్స్కి ఆపోజిట్గా ఉన్నా కూడా మీరు స్థలం ఫ్రీగా ఉంది కానీ ఒక ఫ్యాక్టరీ బట్టి బిజినెస్ స్టార్ట్ చేశారనుకోండి డెఫినెట్లీ యూ విల్ బీ ఇన్ ఎ లాస్ వై బికాస్ క్లైమాటిక్ కండిషన్స్ ఆల్సో షుడ్ సెట్ అకార్డింగ్ టు ద బిజినెస్ వాట్ యు ఆర్ కీపింగ్ దట్స్ వై ఎగ్జాంపుల్స్ ఏం చెప్తున్నాడు టెక్స్టైల్ మిల్స్ ముంబై సూరత్ అహ్మదాబాద్ ఇక్కడ అక్కడ ఎక్కువ ఉంటాయి ఎందుకు సో టెక్స్టైల్ మిల్స్ పెట్టాలంటే టెక్స్టైల్ మిల్స్కి మాయిస్ట్ క్లైమేట్ అనేది ఉండాలి డ్రై క్లైమేట్ ఉండకూడదు మాయిస్ట్ ఉండాలన్నమాట దట్స్ వై మాయిస్ట్ క్లైమేట్స్ దగ్గర మీరు టెక్స్టైల్స్ మిల్స్ పెట్టినప్పుడు దట్ ఇస్ అ కరెక్ట్ 100% లొకేషన్ ఫర్ యువర్ బిజినెస్ సో లైక్ దిస్ వీఆర్ హ్యావింగ్ నెంబర్ ఆఫ్ పాయింట్స్ టు బి డిస్కస్డ్ రిగార్డింగ్ దిస్ ఫ్యాక్టర్స్ అఫెక్టింగ్ ద ప్లాంట్ లేఅవుట్ సో ఐ థింక్ హోప్ యూ అండర్స్టూడ్ ద పాయింట్స్ వాట్ ఐ హావ్ సెడ్ విత్ ద గుడ్ ఎగ్జాంపుల్స్ రైట్ So here the time is also completed. So we will stop here. We will discuss the next topic tomorrow at the same time. So your attendance is going to post change today 1, 7, 18, 32 and 39. We are present in the class. Okay. So we'll meet tomorrow at the same time. Have a nice day. I'll post this one.
through the website. Later I will post in the my YouTube channel. Tharathmeku, you can see easily, right? Have a nice day. Stay safe, stay home.